바람이 제법 찹니다. 황도에서 마스크 쓸 줄은 상상도 못했는데 황도에서도 마스크 씁니다. 가자 달래야. 황도 오나? 안 오지? 에휴, 나무 하러 갑니다. 땔감 화목난로를 설치했더니 나무가 이제 많이 들어갈 것 같아요. 어제 따뜻하게 잤습니다. 오늘도 상당히 춥네요. 얼음이 얼었어. 수도가에. 다행히 수도는 안 얼었습니다. 물이 쫄쫄쫄쫄 나서. 나무가 좀 위로 올라간 것 같은데 파도가 요즘에 세서 며칠 동안 파도가 많이 강했거든요. 이런 날은 저기 석국물 좀 먹어야 되는데 청양고추 숭숭 썰어갖고. 근데 파도가 높아서 틀렸어요. 내일도 높던데. 내일도 바람이 뭐 요즘 계속 북서풍이 불어와서 요즘 며칠 계속 바람이 셀 것 같아요. 달래요, 어서와. 우리 황금 안 오고 있어. 나가자고 그랬더니 그렇게 좋아하더니만. 지게하고 좀 친해지는 방법 없을까요? 황도하고. 왜 이렇게 지게만 좀 이렇게 무서워하는지. 불도 무서워해요. 또 무서워하는 건 왜 이렇게 많은지. 겁도 많고. 그래도 이뻐요. 애교가 많아서. 아유. 여기 어디도 뭐 쓰레기가 다 몰려갔다. 어디로? 저거 큰 거 하나 가져가야 되고. 이번엔 화목난로 때니까 굵은 나무만 가져가야지. 저기까지 가니까 너무 힘들어. 여기서 가자. 아유, 저 물퉁물퉁 몽돌이라 힘들어요. 여기 놓고서 하나씩 날리지 뭐. 파도가 있네. 굵은 나무만. 황도 안 왔지? 아유, 깊숙이 바뀌었어요. 여기 이런 건 좋다. 왜 하나야? 여기 무겁네. 이거만 해도. 하루 따겠다, 이거. 이런 건 좋다. 왜 하나야?
여기 무겁네. 이거만 해도. 이거만 해도 하루 따겠다, 이거. 좋은데. 우와. 파도가 세서 다 위로 올라갔네. 어우, 톱질하기 힘들겠는데. 호호, 이거 봐라. 장작이 음에 좋아라. 음에. 아니, 누가 떼라고 이렇게 잘 잘라놨어, 아주. 응? 아이고, 고마워라. 이것도 좋고. 아우, 못 들겠는데? 이게 나중에. 어우, 너무 무거워. 어우, 이거 좋다. 어휴. 어우, 손 시려. 어우, 어우. 땀나네. 나무는 한 2번, 나무는 2번 날라야 될 것 같습니다. 밑에도 있고, 몇 개 더 하면. 장작은 됐는데, 아이, 씁쓸하네, 저기. 벙커시우가 그냥 떠내려가서, 아이, 다 터졌어. 에이. 저거 어떻게 해요, 뭐, 이제. 방법이 없는데, 저거는. 수거할 방법이 없습니다. 저 굵은 밧줄이라 어떻게 할 방법이 없네. 안타깝죠? 아이, 오늘 마음이 좀 쓰리네. 일단 날르자.
상대야, 한 번 날랐다. 아유, 아이고. 아이고, 힘들다. 아, 진짜 무겁네. 다 그냥 물 먹어갖고 무게가 장난이 아니네. 아, 한 번 더 갔다 와야지. 어휴, 이게 뭐야? 해군가? 아, 폐유네. 아, 다 터졌어, 근데. 아이, 아유, 아유. 야, 이게 뭐야? 폐유 봐. 벙커 씌운데 안타깝게 다 터졌어요. 없네. 안에 없어. 없어. 에이. 에이, 이게 뭐야, 이게. 에이, 참. 어제 떠내려온 것 같은데. 다 터져서 다 샜습니다. 에이. 아, 이런 거 보면 마음이 아파요. 솔직히 보면. 페어구도 그렇지만, 아이. 아이, 이게 뭐야, 이게. 아유. 이게 뭐야. 다 터져갖고, 이게. 아유. 아유, 속상하다. 어저께도 못 봤는데 오늘 밤에 봤나 보다. 야, 일단 벙커 CU는 물 안 닿는 까지 올려놨는데 빈통입니다. 다 샜어. 다 샜어. 네, 찢어져 갖고 찢어진 쪽으로 저기 세워졌던 모양입니다. 다 샜고. 아, 너무 심한데 추위가. 어떻게 방법이 없겠는데 이거. 아, 이거 뭐야. 아, 이거 어떻게 해 이거. 이거 어떻게 해. 완전 이거 해운데 방법이 없네. 아이, 한 통이 다 새서 어디 방법이 없네요. 할 방법이 없어. 아이씨. 이게 아마 어제도 해갖고 한번 실려 나가서 그랬던 것 같은데, 한번 저 찌꺼기 갖고 여기서 터졌어요. 여기서. 에이. 어저께는 못 봤는데 어제 밤에 왔었나? 어저께도 내려와서 내가 지고 갔는데 여기까지 왔어. 내가 봤었나 확인했는데 이런 것 때문에 꼭 확인 한번 하거든요. 아, 저런 걸 왜 버려. 아이. 여기까지 문제 있네. 아이, 참. 어제 늦게 터졌구나. 여기 보면 시커먼 거 보니까. 아이, 속상해 죽겠네. 진작 발견했으면 이 우열에도 그냥, 아니면 세워도 놨을 텐데.
진짜 어떻게 조치할 수 없다는 게 참 안타깝습니다. 아, 에이. 할래야 이제 가자. 아유 힘들다. 야 땀 쭉 빠졌다. 또 한차 한 짐 또 했습니다. 아이고, 아 이건 진짜 고맙네. 누가 이게 딱 화목난로에 맞게끔 딱 잘라놨어. 아주 잘 되겠네 이거 진짜. 아직 뗄 거면 뭐 엄청난데. 또 계속 밀려오네. 아 저기 또 뭐 뗄 거면 뭐 주구장창 밀려오네 지금. 응? 하자고? 응. 아, 황도야, 야, 2번 날렸더니 진짜 벅차다. 힘들다, 힘들어. 와, 아유, 힘들어. 황도야, 힘들어. 아유, 아, 근력이 딸린다, 야. 아니, 그때 휴지가 여기까지 날라왔냐? 아이고, 힘들어. 황도야. 아유, 알았어. 아유, 저기 좀 쉬어야 될 것 같습니다. 와. 와, 근력이 딸리네. 많이 힘들다. 아. 아, 저 벙커 씌우는 어떨 방법이 없어요, 지금. 왜냐면, 만조가 가까우는 시기라, 황도이장이 어떻게 손 쓸 방법이 없어요. 물 들어오는 시기라. 간조 때면 뭐, 내려가서, 저기 뭐, 버려지는 옷으로 그냥 짜서 올리겠지만, 금방 물 들어와서, 뭐, 위에 올라갔다 오면 물 다 들어왔을 텐데, 뭐. 어떻게 황도야, 지게 트라우마 벗어나는 방법 없을까? 황도의 숙제인데. 지게가 뭘 그렇게 무섭다고 그래. 그 트라우마 좀 벗어나게 좀 할 수 있는 방법 없나? 내가 줘도 네가 제일 좋아하는 주인님이 줘도 지게만 주면 도망가니. 황도회장은 조금 좀 휴식 좀 취하겠습니다. 아, 햇볕 나니까 좀 좋다.